มันออกกำลังกายบ่ โอ้ โอ้ ลูกเสียออก ตั้ง ยก เนี่ย อันนี้เอาไปใส่ไส้ ไม่ใส่ ครับ เพื่อนไว้ก็สร้าง บ่แม่นจิต บ่แม่นกาย คนละส่วน กายก็บ่แม่นใจ ใจก็บ่แม่นกาย สิ่งอื่นก็บ่แม่นกาย บ่แม่นใจ แยกออกให้มันเป็นแก่นเบิดซุอย่าง หลวงตานี่แฮงเส้นเลือดในสมองตีบ หัวใจขาดเลือด และอื่นๆ อีกแซวเลย หลวงตาก็ เออ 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 ว่าซั่น ก็เบิ่งแยงมันจักหน่อย ธรรมดาอยู่เนาะ คันไปเบิ่งอันหั่นว่าอุณหภูมิ แต่ความรู้สึกมึนแล้วก็เย็นนะครับ มึน แต่การนี้มึนบ่ มึนทั้งสองข้างเลย หนักคือกันกับเอากระสอบมันทับไว้ มันบ่มีแฮง ครับ ครับ คันบ่มีแฮงน่ะคือหนัก คันมีแฮงน่ะก็คือพอไปพอมาจังซี้นะ ตะกี้นอนมันก็เบา บัดนี้นอนก็บ่เบาบัดนี้ แต่ว่าบ่ปวด หนักซื่อๆ มันเป็นน้ำยาบ่ อัน มันเป็นแต่ผ่าตัดแล้วใหม่ๆ ก็หนักขึ้น หนักขา หนักขา อันหนักขานี่บ่ ครับผม ขานี่หนักอยู่บ่ คือกันทั้งสองข้าง คือกัน บัดนี้นอน ก้นมันทับหลาย มันก็ปวด ก็พลิก พลิกได้ 10 นาทียังโดน เมื่อยแล้วก็พลิกกลับ พลิกซ้ายพลิกขวาอย่างนี้ นอกจากมันเพลีย มันหลับ หัวขึ้นมา ขาจะจังแล้วบัดนี้เหยียดตัวอยากออก ต้องเอามือไปซอยยื้อมันออก มันยังตอบสนองอยู่ เพราะว่า นี่ แม่นครับ เวลามันจังได้กำหนด มันก็คักอยู่บ่ มันเกิดดับจังใด จังนั่น ให้มันเห็นเกิดดับ มัน คือทั้งเบิดตัวนี่มันบ่มีหม่องเอาเลยหั้นนะครับ แม่นเบิด ครับ เพราะว่าคันเฮาเบิ่งคักๆ แล้วหั่น ร่างกายนี่เป็นสมบัติโลกมนุษย์ ครับ เฮามายืมเขาใช้ ส่วนพญาจิตรราชกับอำมาตย์คือเจตสิกสองอย่าง บุญกับบาป อันนั้นเป็นผู้ปกครอง เป็นผู้ดูแล เบิ่งให้มันออกคักๆ แยกออกคนละส่วน หนักเกิดดับจังใด เบาเกิดดับจังใด ทุกข์เกิดดับจังใด สุขเกิดดับจังใด เบิ่งมันให้มันเข้าใจเบิดซุสิ่งซุอย่างเด้อ คันเฮาเห็นมันเกิดดับแล้วล่ะ จิตนี่สิ มันสิบ่วุ่นวายหยังเลย แต่ต้องรู้จักมันเกิดดับ อย่างนอนอยู่สิเกิดดับจังใด เบิ่งมันก็คัก ความคิดเกิดดับจังใด ตาเห็นหยังเกิดดับจังใด หูได้ยินหยังเกิดดับจังใด จมูกได้กลิ่นเกิดดับจังใด ลิ้นได้รับรสเกิดดับจังใด กายสัมผัสเย็นร้อนอ่อนแข็ง เกิดดับจังใด เบิ่งมันกำหนด เพียรมันอยู่จังซั่น คันมันขาดวุบไปยามใดก็ซ่างมัน ก็สังเกตเท่าหั้นหนึ่ง ตั้งแต่ปลายผมพื้นเท้า จากพื้นเท้าถึงปลายผม เบิ่งมันให้เห็นมันชัดเจนอีหลี อย่างสมมุตินึกไปวัดเก่า นึกปุ๊บนี่เกิดดับไปจังใด จังฮอดวัดเก่า นึกไปวัดผิดเกิดดับจังใด นึกไปหั้นไปนี่เกิดดับจังใด เบิ่งมันอยู่จังซี้ สังเกต เบิ่งแยงมัน คือเบิ่งแยงจิตใจ ครับ คันเฮาเห็นเกิดดับจั่งซี้ จิตใจมันสิบ่วุ่นบ่วาย บ่ปรุงบ่แต่งอีหยัง เพราะว่าสิ่งใดเกิดแล้วก็ต้องดับ ดับแล้วไม่เกิดอีกเท่านั้น ที่มันเกิดใหม่เพราะว่าเป็นเรื่องใหม่ ไม่ใช่เรื่องเก่า แต่เกิดเรื่อง